제 소장 양식은 아주 목차만 딱 해서 지난 시간에 말씀드린 적이 있었죠. 소장 쭉 쓰겠습니다. 피고을 사건명 쓰고요. 청구 취지, 이 사건을 제기하는 목적, 목차만요. 청구 원인, 그리고 내가 이거 대여해서 이 소송을 제기한 거다. 그래서 이 대여에 대한 사실관계를 설명하는 청구 원인, 그리고 이 청구 원인에 대한 자료가 무엇인지, 근거가 무엇인지 제출하는 입증 방법, 그리고 이 소장 뒤에 판사, 요새는 뭐 전자송이니까 이런 표현을 많이 하시니까 안 맞을 수도 있지만 예전에 이렇게 종이를 뒤로 넘기는 그런 소송일 때는 판사님 소장을 넘겨보시면 제가 첨부한 서류가 있습니다. 라고 해서 첨부서를 붙이기도 해요. 그래서 제가 아까 말씀드린 게 이 첨부서류란에 송달료 납부서 한부 또 뭐 붙였죠? 소장 부본 한부 그리고 입증 방법을 설명을 해놨는데 입증 방법도 판사가 봐야죠. 통장 거래, 통장 사본을 카피해가지고 그거 있습니다 라고만 얘기하면 안 되고 입증 방법에 붙여주겠죠. 그래서 위 입증 방법 이 순서는 첨부서류 안에 순서는 뭐 상관없고요. 입증 방법 보통 이렇게 목차만 붙여주죠. 일단 이거 지우겠습니다. 한 장에 다 쓴다는 전제하에 이렇게 이제 붙여놓은 게 아까 제가 설명드린 걸 보여드리기 위해서 그런 것이고, 작성 연 월일 뭐 예를 들어서 뭐 5월 1일이다. 그리고 법원 저희 민사소송법은 원칙적으로 피고 주소지를 기준으로 합니다. 원칙적으로 예외가 좀 많이 있지만 그래서 서울 도봉구면 서울 북부 지방 법원 귀중 이렇게 해서 소장을 냅니다. 내용을 쓰면은 뭐 페이지는 많아지겠지만 목차만 쓰니까 이제 이렇게 간단하게 쓸 수 있다는 거고요. 목차를 눈에 익히시라고 목차만 쓴 거고요.